สวัสดีบินบิน สวัสดี สวัสดีพ่อลูกอ่อน สวัสดีครับ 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 วันนี้เป็นพ่อลูกอ่อนเหรอ สวัสดีเด้อพี่น้องเด้อ สวัสดีตอน วันนี้ยัง 2 ทุ่ม โอ้ย บ่ได้ซื้อเลขซ้ำ มันออกเลขลิงก์แล้ว อีแม่ลาวฝัน อีแม่ลาวบอกว่าเด็กน้อยขี้ใส่ขาลาว มันออกเลขลิงก์ละ 5 โมง แต่ว่าบ่ได้ซื้อ ว่าอยากซื้อเลขขี้เข็บเลขลาวจักสิ นั่นก็ เลขลาวได้มื้อนี้ มื้อนี้ท้าวลีโอก็ได้มาเป็นพ่อลูกอ่อนพี่น้องเอ้ย ตะกี้ว่า เพราะว่าแม่ย่าเพิ่นได้นอนโรงพยาบาลเนาะ นั่นก็คือเป็นไข้มาลาเรีย ไข้ยุงอะพี่น้องเอ้ย ก็เลยได้มาเลี้ยงหลาน เพราะว่าตะกี้น่ะฝากหลานไว้นำมันแม่พ้อง แล้วมันไห้มันบ่อยู่ บ่ ไป ตอนไปฝั่งไทยกะตรวจเลือดกะบ่ได้มีหยัง บ่ มีทุกอย่างบ่มีหยัง บัดนี้ไปมื้อวันก่อนน่ะ ไปคลินิกน่ะ เขาก็ว่ามีแต่แบบว่ามีเลือดต่ำ มีเลือดขาวต่ำหมดนี่นะ ประมาณนี้มั้ง ก็ฉีดยาแล้วอิหยังแล้วก็มากกว่า มันก็ดีเลยเนาะ มันก็เซาอะนะ มันก็ส่วงอะนะ แต่พอมายามมื้อแลงเพราะว่าแดดขึ้นมานอนบ่ได้ คือ มันเป็นทั้ง มันปวดหัวมื้อนั้นแหละ เพิ่นปวดหัวบัดนี้ แล้วมื้อเช้าแล้วก็พากันเข้าคง เข้าคงแล้วไปตรวจเลือดอีกเทื่อ เพราะว่า เขาบอกว่ามีอิหยังอะ ไข้ยุง เขาบอกว่า อย่างนี้ นั่นแม่เราก็ หมอเพิ่นบอกว่าไข้ยุง ก็เลยเฝ้าดูอาการอยู่คุณหมอ เฝ้าดูอาการ กลับดิ เขาให้เฝ้าดูอาการอยู่หั่น บ่ฮู้ว่าเพิ่นสิให้นอนจักมื้อ แต่คนไข้ยุงหลายหลายอยู่ หมอมีแต่ไข้ ระวังเด้อ บังหำเด้อ กางมุ้งไว้เด้อ เตียงข้างๆ อะก็ครอบครัวหนึ่งสามคน ไปนอนอยู่โรงพยาบาล โอ้ย อีหลีใด มันติดแท้ใด เอื้อยนั่นน่ะนอนข้างๆ อีแม่น่ะ ระวัง สามคน ยุงนั่น มันกินเด็กน้อยเป็นแฮงก็ โอ้ย อันตราย คันได้เป็นแล้ว แต่ว่า เฮือนสองเฮือนสามโลดใด ไข้เลือดออก ไข้ยุงนี่นะ แต่ว่าอยู่เทิงเฮือนดี แต่ว่ายุงบ่มี มันบ่คือข้างล่าง ข้างล่างนี่นั่งบ่ได้เลย สะอาด รักษาความสะอาดปานใดก็ยังอยู่ซั่นใด ยุงนี่นะ ใครโทรมา แม่ เป็นแนวใด บ่าวโกฮอดแล้วบ่ บ่ เอานอนอันพัดลมมัน พัดลมเอาออกนอกมุ้งเด้อลูกเด้อ ไปจี้ร้านไหนนะ มันสิเป็นไข้ได้ โอ้ เป็นไข้ยังโทรมาห่วงลูกอยู่เลย ห่วงหลานอยู่เลยพี่น้องเอ้ย ฮอด ข้อยได้ยินเมียเพิ่นบอกว่าไปเฮ็ดเอกสารอิหยัง ให้เอารถไปเฮ็ดเอกสาร แล้วก็แวะหาเจ้าเลย เพิ่นว่า จักหน่อยยาก จักหน่อยบ่มีรถ เอกสาร อีอันนั้นก็บ่เป็นแล้วนะ เมียเพิ่นน่ะบอกว่าแม่ เมียเพิ่นเว้าว่า ตอนข้อยบอกนี่แหละ เพิ่นเว้า เพิ่นว่า สิไปเบิ่งจั่งใด เพิ่นว่า เมียก็บ่แม่น สิไปนอนเฝ้าเบิ่งจั่งใด เพิ่นว่า โอ้ เว้า อีนะ อีนี่หน้าตบอีหลี แต่ข้อยบ่อยากเว้าซื่อแม่ ข้อยเงียบไว้ ข้อยได้ยินนะ ข้อยเงียบไว้ซื่อ ข้อยอดใจไว้ พอดีอี พอดีแม่พ้องเอามา แม่ไห้จนสะอื้นพุ้น จนจั่งซี้ ว่า เฮาก็เลยถาม บักหล้ากินข้าวแล้วบ่ บักหล้าอาบน้ำแล้วบ่ มันว่า เฮาถามก็ มันว่า เขาไป เขาพาเขามาใน พาเขามาเปิดไฟในเฮือน แน่ แนมหา แน่ แน่ แนมหา เพราะว่าตอนนี้นะ ยายนั่นอยู่โรงพยาบาลผู้เดียวพี่น้องเอ้ย เพราะว่าลูกชายเพิ่นกำลังขึ้นรถขึ้นมา มื้ออื่นฮอด นี่สิก็ฝนตก ทั้งฝนตกมื้อนี้น่ะ กลางเว็นก็ตก เพิ่นก็เลย อุ้ย ยากหมูยากหยังอีก หมูมันก็ยังน้อยก็เอาใจยาก แล้วเป็นหวัดเป็นไอเป็นไข้อยู่ เพิ่นเลยว่าหาน้องชายเพิ่นไปเฝ้าถ่าคืนหนึ่ง นักซ่ามาตายมาฮอด เพราะว่าบักหำมันก็บ่อยู่นำไผเด้บาด ฝนตกเลย ที่ว่าให้แม่พ้องเอาหลานให้ เพราะว่าช่วงนี้ก็มีแต่ฝนตก ฝนตก กลางเว็นก็ตกทางนี้ก็ ขนาดสะอาด สะอาด เฮ็ดหยังให้แบบว่าบ่แม่นว่าสิสกปรกเด้ นั่นบ่เกี่ยวกับสะอาดดอก ยุงน่ะมันมีทุกที่ จักมาแต่ไสมันมา มันอยู่ในน้ำบ่ น้ำก็บ่แม่นว่าสิกินน้ำ ให้กินน้ำแบบผู้อีนี่ น้ำก็ให้กินน้ำ โอ้ย แห้ง กะยุงมันก็มีกลิ่นมีหยัง ตัวมันมีเชื้อ ยุงลายนั่น ยุงตัวน้อยๆ ลายๆ นั่น คันๆ นั่น มันติดนำกันบ่ มันติดนำเขาบ่ หรือว่าจั่งใด ห่วย มันกินผู้เป็นแล้วมันบ่มากินต่อ แล้วมันก็ติด ยังว่าคนเฮือนเดียวนะ คันบักคือบักหำนี่แยกได้ แล้วก็แยกโลดนะ สงสัยติดนำสาวขันนี่เฮือนข้างๆ ลาวก็ไข้นี่บ่ โอ้ย ลาวไข้ลาวยังบ่เซานี่นะ ไข้ยุงนะ ก่อนนี่แม่เพิ่นไปนอนโรงพยาบาลเท่าใด เนี่ย ไปนอน ลาวก็ไปเล่นไปหยังอยู่เฮือนใกล้กันนั่นนี่แหล้ว บ่แม่นว่าแต่นั่นติดดอก คันมันขึ้นว่าในหมู่บ้านใดมันเป็นนะ มันก็อยากเป็นโลดในหมู่บ้านนั่น ฝนมาอีกแล้วนี่ ฝนตกอีกแล้ว ไอ้วิน ไอ้วินเอ้ย รถที่บ่าวโก้เอาไปก็บ่แม่นยางหนามซะ ตายแล้วทาง บ่หนามก็คันมันฮอดทางอันนี้มันก็บ่ได้ไกลปานใดดอก ลาวไปแต่เฮิงเลยก็เดียวว่า ไปแต่เฮิงเลยได้ เขาก็บ่เข้าใจ อันเมียเพิ่นก็จะแม่นใจดำ ใจจืดใจดำ โอ้ย โอ้ย บ่อยากเว้าซื่อๆ อดทนอยู่นี่นะ บ่อยากเว้าซื่อๆ ได้ยินหยังมาก็เงียบไว้ก่อนนี่ บ่อยากเว้า เพราะว่าบ่อยาก เว้าแล้วบ่แม่นเมียว่าซั่น อ้าว บ่แม่นเมียก็เอื้อย ลาวบ่กล้าเว้าได้กับเฮาน่ะ ลาวย้านเฮาด่า ลาวบ่กล้าเว้าหยังกะ เพราะว่าลาวเคยเว้า ลาวว่า ถ้ากับว่าเจ็บบ่เว้า ลาวว่า ลาวสิด่าข้อย อันนี้น่ะไผไปบอกซะ ก็ข้อยนี่แหละ เออ ข้อยได้ยินเพิ่นเว้าน่ะ คือเพิ่นเว้ากับเฮือนข้างๆ เออ เฮือนข้างๆ ไอ้ก่อเฮือนหลังนั่นน่ะ เฮือน หัวเฮือน ซนเฮือนเพิ่นน่ะ ข้อยก็เพิ่นเอิ้น ข้อยก็ย่างไปแบบเงียบๆ เนาะ อุ้มหลานไป สิไปเฝ้าจั่งใดเพิ่นว่า เมียก็บ่แม่น สิไปนอนเฝ้าจั่งใด สิไปนั่งเฝ้าจั่งใด บัดนี้นะมันก็เลยบอกว่า เอ้า เอื้อยน้องตัวเองบ่ไปเฝ้า สิเฮ็ดจั่งใด มันต้องไปเฝ้า ลาวว่า จั่งว่า มันก็บ่มีพี่มีน้องแล้ว เว้านั่นนะก็ได้ สักมื้อหนึ่งมันมีเฮือนอยู่ เพราะว่าเฮือนที่มันอยู่นี่กะ ธนาคารเขามาเซ็นอีนั่นแหละ ตายขึ้นรถจักโมงหั่นนะ ขึ้นทุ่ม มันว่ามันขึ้นทุ่มกว่า 2 ทุ่มนี่แหละ สิฮอดจักโมง โอ้ย เพื่อฮอดมื้ออื่นก็สิบ่บ่ายบ่บอก เอาเงินให้เพิ่นเท่าไหร่ซะผู้โก ยังบ่ทันละให้ครับ มีแต่บอกว่า เออ สิจ้าง พุ้นแหละ มาพุ้นแหละ เดี๋ยวจั่งเคลียร์กัน เป็น โอ้ย ยากนั่นนี่แหละพี่น้องเอ้ย ยากทางไปทางมา ยากนำนั่นนำนี่ เอ้า เบิ่งกันไปตามยถากรรมนี่แหละ เฮ็ดจั่งใดซะ ซ้ำๆ ลูกมาฮอด มันเป็นผู้น้อยๆ อีนี่แหละนี่ บ่อยู่นำไผนี่ คัน นี่แหละยาก คันคืนนี้ผ่าน อยู่นำอ่าวผ่านก็ว่าบุญแล้วนี่นะ เนาะ บักหล่าอย่าไห้เด้อ บักหล่าอย่าไห้เด้อ อยู่นำอ่าวยินบ่ อู้เด้อ เป็นห่วงแม่ใหญ่เด้อ หนูห้ำอย่าดื้อเด้อ หัดนี่กินละกินอิ่มแล้วก็นอนเด้อ นอนเด้อ ยินบ่ บักหล่าอู้มื้อนี้เด้อ เดี๋ยวมื้ออื่นเอาตายก็มาฮอด อู้อยู่แล้วเนาะ เนาะ บักหล่าบ่ไห้ดอกเนาะ อู้สิตาย เพราะว่าเขาคงแต่เช้าพุ้นพี่น้องเอ้ย เขาไปตรวจเลือดอีกเทื่อ เพราะว่าตรวจมื้อในคลินิก เพราะว่าอิหยัง เม็ดเลือดขาวต่ำ เขาบ่ได้ว่าแนวใด เบิดล้านหนึ่ง ตรวจอยู่ที่นี่เขาให้ยามา ข้อยสงสัยเขาสิให้ต้านเชื้อฆ่าเชื้อมานำบ่จัก เขาก็บ่ได้เบิ่งยาเพิ่นมื้อนั้นที่เขาให้มาในคลินิกอะ แต่ว่าตอนเพิ่นยื่นให้เฮาเบิ่งว่า เออ กินจักเม็ดจักเม็ด เพราะว่าเฮาก็บ่ได้ เฮาก็สะล่าใจที่เฮาบ่ได้เบิ่งว่าเขาให้ยาหยังมาแหน่ เขาให้มาหลายอย่าง เพิ่นก็กินมื้อนั้นเฮาเฮ็ดกับข้าว เฮาก็บ่ได้เบิ่ง เฮาก็ยังบ่ทันละกลับไปเบิ่งใหม่อีก เพิ่นว่าเพิ่นกินตัวนั้นเข้าไปแล้ว มันขึ้นโลดอาการน่ะ คือว่าแหละเนาะ กินอันหนึ่งก็ผิดอันหนึ่ง โอ้ อีหลี ก็คือว่าละ ไข้มันก็ต้องขึ้นตลอด คล้ายๆ โควิดนั่นแหละ ช่วงนี้ไข้ยุงระบาดพี่น้องเอ้ย หน้าฝนนี่จังซี่แหละ ยุงมันหลาย เพราะว่าหน้าฝนเนี่ยแหละ หน้าฝน แม่พ้อง แม่พ้องว่ะ แม่พ้องว่ะ กูโลดงืด ขนาดมันอยู่สะอาดสะอ้าง เป็นไข้ยุง กูโลดงืดแล้วอะ เอ้า ห่วย นอนพัด ยาคันเป็นไข้ พัดไปเล่นเฮือนลาวนั่นนี่ ยุงมันกินเด้ เจ้าสิฮู้เมื่อบ่ ยุงมันกินแล้วมันก็ไปจังซี่น่ะนะ บ่แม่นว่าสิให้อยู่ให้กินสกปรกหยัง ความสะอาด บ่เกี่ยวกับความสกปรกเด้ล่ะ ยุงผู้มันแพร่เชื้อนั่น มันก็เกิดขึ้นได้หมดนั่นแหละ สะอาดบ่สะอาดก็ อยากนอนแล้ว อยากนอนแล้ว นอน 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 เดี๋ยวไป เดี๋ยวเอามันไปนอนก่อนเด้อ โอเค โอเค ไปนอนเด้อ บ๊ายบาย จังใดก็เป็นกำลังใจให้แม่ย่าเซาไวๆ เด้อ วินเอ้ย มื้ออื่นเอาตายก็มาฮอดเด้อ หำอย่าดื้อเด้อ นอนเด้อ มื้ออื่นมาลาก็ได้เห็นหน้าเอาตายแหละ มื้ออื่น มื้ออื่นเนาะ เนาะ ลาอย่าไห้เด้อ ไปนอน นอน นอนเด้อ ไป บ๊ายบาย โอ้ย สี่แหละพี่น้องเอ้ย คันเจ็บคันเป็นแหละ ยกยากไปเบิด หยังก็ได้ยาก มันย้อน คันแม่นว่าพอแฮง คันอยู่ผู้เดียวนะ นี่ยังว่าถืกปรับลูกชายลง จังซี่ กันตะกี้ว่าสิลงมื้ออื่น เพิ่นก็ว่ามันยาก ก็บ่ลงมาก็อย่า เพิ่นว่า ตะกี้ว่าสิลง อยากลงไป คันฝนบ่ตก ซ้ำๆ ลูกชายเพิ่นมาฮอดนะ มันยากจังซี่แหละ บ่มีผู้เบิ่งผู้เฝ้า ทั้งหลาน บ่อยากเอามากลัวปานใด บัดนี้มันคนมีแต่ในโรงหมอ บัดมีแต่คนไข้เลือดออก ไข้ยุงเนี่ยนะ เฮ้ย คันโรงพยาบาลก็ มันก็โรงพยาบาลลาว พี่น้องเอ้ย ทางลาวเฮานี่ก็คือฮู้ๆ นั่นล่ะ บ้านเฮาก็ส่ำบ้านเฮาจั่งซี้นะ เรื่องบุคลากร เรื่องความสะองสะอาด มันก็ต่าง เว้าหลายหัวนะ ขายหมา จั่งใดก็ฝากเป็นกำลังใจให้แม่ย่าแหน่เด้อพี่น้องเอ้ย ฝากเป็นกำลังใจให้ลีโอ มื้อนี้ก็เลี้ยงหลาน คันผ่านคืนนี้ไปก็แสดงว่าผ่าน คันหลานบ่ไห้เนาะ เพราะว่าแม่ย่าก็หาน้องชายเพิ่น น้องชายเพิ่นไปเฝ้า สำหรับน้องก็บ่ได้ยังมีปัญหาดอก แต่ว่าน้องสะใภ้ ยอมเขาเจ้า มันอยากอาศัยไผเพิ่งบ่ได้ ทั้งๆ ที่ว่าบ่ได้ให้หาซื่อๆ นะ จั่งใดก็ฟังเบิ่งมื้ออื่นพี่น้องเอ้ยเนาะ ก็ขอบคุณ ขอบคุณพี่น้องเบิดสุขุสุคนเด้อ เข้ามาเป็นกำลังใจให้แหน่เด้อจ้า